이번 역은 대곡역입니다. 내리실 문은 왼쪽입니다. 3호선이나 경기중앙선으로 갈아타실 고객께서는 이번 역에서 내리시기 바랍니다. This stop is Daegok. The station number is S11. The doors are on your left. You can transfer to the line number 3 or Gyeonggi-Junok line. 여기가 스컹크야, 주방이. 먼저 말씀드립니다. 우려산 맞은편에 도착하는 문산행 열차를 먼저 보내러 출발하겠습니다. 우려산은 맞은편에 도착하는 문산행 열차를 먼저 보낸 후에 출발하겠습니다. 이용해 사고하시기 바랍니다. 맞은편 열차가 먼저 출발합니다. 뭐야, 이게? 출입문 닫습니다. 안전하게 올라서시기 바랍니다.
크네. 우리 불금 팀장님은 없나? 이번 역은 국산역입니다. 내리실 문은 왼쪽입니다. This stop is Goksan. The station number is S10. The doors are on your left.